কার ভাগ্যে আছে দুই বস্তা চাউল দিতায় দারুল উলুম মাদ্রাসাত নবীর মেহমান অকলে খাইবার দায়? কে আছো ভাই, দুই বস্তা চাউল, এক বস্তা এক বস্তা করি 30 জনে দিলে তো 100 ফুরি যাইবো। কে পয়লা এক বস্তা দিবায়? মাশাআল্লাহ, মাশাআল্লাহ, কয়েক হাত উঠছে, এক বস্তা, দুই বস্তা, তিন বস্তা, মাশাআল্লাহ, মাশাআল্লাহ। হউ আরক ভাই, মাশাআল্লাহ, 26ও আইছে, চাইর জনে চাইর বস্তা, আলহামদুলিল্লাহ। ও ভাই নিচে দিয়ার, ই গনা নিচে দিয়ার, ই গনা ও ভাই 26ও আইছে, আলহামদুলিল্লাহ। আর কে দিবায় ভাই এক বস্তা চাউল? অউ কুনা ভাই, অউ কুনা ভাই, অউ কুনা ভাই, কে দিতায় পারবায় এক বস্তা চাউল? কত এক বস্তা বেটাইন উন্দরে খাইরা, হ্যাঁ, বস্তা ফারিয়া পথে ঘাটে পড়ের, বাদে আপনার নষ্ট অইয়া ফেকুন্দি উঠিয়া, দুফড়ি উঠিয়া, কত চাউল পচিয়া যার। বড় বইন্যা আইলে 30 বস্তা বইন্যায় নেরগি, ঘর ডুবাইয়া, হঠাৎ ঘর ডুবাইয়া 40 বস্তা বইন্যায় নেরগি। হারিস, লামারগাম হারিস মিয়া দুই বস্তা, তে তো 24ও আইছে। আলহামদুলিল্লাহ। আয় আল্লাহ, সদকা কবুল ফরমাও। ও 24 বস্তা অইতো নি না রইতো, লকটি রইতো নি? ইতা কইন আপনারা, লকটি থাকতো নি? তে দয়া করি কও চাই, কে কে দিতায় পারবায় 24 বস্তা চাউল? শাহাবুদ্দিন মিয়া দুর্লভপুর এক বস্তা, 23ও আইছে। আল্লাহ, সদকা কবুল ফরমাও, সহজে আদায় করার তৌফিক দেও। আমিন, আমিন, ইয়া রাব্বাল আলামিন। ইতা চাউল মাটি কামলাইন্তে খাইতা নি? অয় নি? ডালাইর লেবার অকলে খাইতা নি? কে খাইতা? তালবা অকলে। তালবা অকলে যারার মাথাত টুপি, শরীলো পাঞ্জাবি, পায়জামা আর মুখো বিহি ক্বালা হাদ্দাসানাল হুমাইদিয়্যু। ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আপনার চাউলর ভাত খাইয়া, হাফিজ নোমান গাছবাড়ি দুই বস্তা। গাছবাড়ি হাফিজ নোমান, মাশাআল্লাহ। হাফিজ নোমান গাছবাড়ি কুন গাঁও? গাঁও লেখইন জানি। কুন গাঁও বো হাফিজ নোমান? গাছবাড়ি হাফিজ নোমান, মোবাইল নম্বরও লেখি রাখইন জানি। আর আপনে খুঁজ করি দিলাইও ভাই। হাফিজ হারুন সাবে কইন, আমরা তো ইতা খুঁজ করাত যাইতাম পারতাম নায়। মেহেরবানি করি আপনারা দিলাইন জানি। হাফিজ নোমান গাছবাড়ি দুই বস্তা, আল্লাহ কবুল করো, 21ও আইছে। ফুরি যাইতো নি না থাকি যাইতো? ফুরতো নি না থাকি যাইতো? তে কও চাই কুন ভাইয়ে দিতায় পারবায়? এক বস্তা, এক বস্তা, 21 জনে দিলে তো ভাই 21 বস্তা অই যাইবোগি, 100 ফুরি যাইবো, কে দিবায়? ও ভাই, মাশাআল্লাহ, এই ভাই দিবায় এক বস্তা, আলহামদুলিল্লাহ, 20ও আইছে, মাশাআল্লাহ, 20ও আইছে, কে দিবায়? ভাঙ্গিয়া তলেদি লামাই দেও, 20ও তনে, এক গাঁটো আইয়া আটকি গেছেগি, 20র গাঁটো। কে দিবায় রে ভাই এক বস্তা চাউল, এক বস্তা, এক বস্তা চাউল কে দিবায়? দারুল হাদিস মাদ্রাসা, মরকজি মাদ্রাসা ভাই, ই কানাইঘাটর ভাত খাইয়া কত মানুষ আলিম অইয়া বিভিন্ন দেশো গিয়া খেদমত করিরা। সুরাইঘাট আব্দুর রশিদ ভাই, এক বস্তা, মাশাআল্লাহ, অউ ভাই, একেবারে সামনে এক বস্তা, আলহামদুলিল্লাহ, 19 বস্তা রইছে, 19 বস্তা রইছে। বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম, হরফ 19টা, চাউলও রইছে 100 ফুরতে 19 বস্তা। কে দিবা? ই ভাই মাদ্রাসার বাবুর্চি আছলা, মাশাআল্লাহ, বউত খানা দানা পাকাইছইন, তালবা অকলে, মেসাব অকলে খাইছইন, বেটার ভাগ্য বড় বালা, আলহামদুলিল্লাহ। ও ভাই, 19 বস্তা চাউল রইছে, কে কে দিতায় পারবায়? দুই বস্তা দিলে বউত আউগাইবো, দুই বস্তা যদিন কেউ দিলাইতায় পারো, বউত আউগাইবো। কে আছো ভাই? কে আছো? কানাইঘাটর বাজারো তো মাখির আওয়াজ যার। ও দোকানদার ভাই অকল, একজনে ইচ্ছা করলে তো 19 বস্তা দিতায় পারবায়, একজনে ইচ্ছা করলে 19 বস্তা দিতায় পারবায়। হাফিজ, মাশাআল্লাহ, হাফিজ গিয়াস সাব দুর্লভপুর এক বস্তা, হাফিজ নোমান গাছবাড়ি দুই বস্তা, হাফিজ গিয়াস এক বস্তা, ও মৌলানা মাসুক এক বস্তা। ইতা তো মেসাব অকলে দিরা, আলহামদুলিল্লাহ। আল্লাহ, সদকা কবুল ফরমাও, হায়াতো বরকত দেও, ইলিম আমলো বেশ করি বরকত দেও, আমিন। ও ভাই, আর কে দিবায় বা? আর কে দিবায়? হ্যাঁ, 18 বস্তা মনে রইছে। আল্লাহ, 100 ফুরি যাউক, হকলে কউক্কা আমিন। আল্লাহ, গুসাইনপুর মাওলানা মামুন সাব এক বস্তা, আলহামদুলিল্লাহ। আয় আল্লাহ, সদকা কবুল ফরমাও। 17 বস্তা বাকি রইছে। থাকতো নি না ফুরি যাইতো? থাকতো নি? মাওলানা আনিস সাব, মাওলানা আনিস সাব, নগদ 1000। চাউল দিবা দুই বস্তা। আলহামদুলিল্লাহ। আয় আল্লাহ, সদকা কবুল ফরমাও। জিন্দা মুর্দা সবরে মাফ করি দেও। তে 17 তনে 15ত আইছে। ফুরতো নি না থাকতো? ফুরতো নি? তে কউক্কা তে, না কইলে ফুরতো কিলা? কও চাই কে কে দিবায়? 15 বস্তা চাউল রইছে, কে দিবায়? আব্দুল মতিন মিয়া, দক্ষিণ লক্ষ্মীপ্রসাদ, এক বস্তা। হকলে কউক্কা আলহামদুলিল্লাহ। আল্লাহ, 14 বস্তা রইছে বা আল্লাহ। আল্লাহ, আপনে ফুরাই দেও। কে দিবায় আর এক বস্তা? আল্লাহ, কবুল ফরমাও, মঞ্জুর ফরমাও, আসানির সাথে ওয়াদা পুরা করার তৌফিক দান ফরমাও, আমিন। মাওলানা শহরুল্লাহ সাব, মাশাআল্লাহ, এই মাদ্রাসার ফারিগ কান্দেপুর মাওলানা শহরুল্লাহ সাব নগদ 500, চাউল দিবা, এক বস্তা বাদে দিবা। ও কার বিপদ পড়িবো আর খতম পড়াইবো আর এক বস্তা চাউলর পয়সা মিলি যাইবো। আল্লাহ, মেসাব অকলরে যে কুনাইতো নায়, আল্লায় বাড়ি মারি দিবা। ইতা আল্লায়ও জানইন, আল্লায়ও জানইন। আল্লাহ, সদকা কবুল ফরমাও, সহজে দিবার তৌফিক দেও। 13 বস্তা রইছে, কে কে দিবায় 13 বস্তা? 13 বস্তা চাউল, মাশাআল্লাহ। এই নওজোয়ান ফুয়া, এই বেটায় দিবা এক বস্তা না দুই বস্তা? এক বস্তা। মাশাআল্লাহ, আলহামদুলিল্লাহ। আল্লাহ, সোনা সুন্দর তাজা তুজা একজন বিবি ফুয়াগুরে মিলাইয়া দেও। আল্লাহ, নেক ফরজন্দ দেও। আল্লাহ, হায়াত দরাজ করো, সুখ শান্তির জীবন দেও, উফতা বউ থাকি হেফাজত করো। আমিন। যদুর বন, মাওলানা নোমান, এক বস্তা চাউল, আলহামদুলিল্লাহ। এইন হাফিজ নোমান, আর এইন মৌলানা নোমান। মাশাআল্লাহ, নগদ দিলাইছইন হাফিজ নোমানে গাছবাড়ির 5000 টেকা। 2500 বস্তা পাওয়া যায়নি? পাওয়া যাইবো। দোকানদার অকলরে কিছু জাতা মারইন জানি, বলে, "দের বেটা, লাভ করিও না, আনা লাভে ছাড়ি দেও।" জি। দক্ষিণ লক্ষ্মীপ্রসাদ হাজি নুরুল হক সাব, দুই বস্তা, 11 বস্তা রইছে, বাকি 11 বস্তা আল্লাহ ফুরাইয়া দেও। হযরত, হ্যাঁ, আপনে বয়ান করুন। এ আল্লাহ, সদকা কবুল ফরমাও। মহেশপুর আব্দুল লতিফ মিয়া, এক বস্তা চাউল, নগদ 1000। 10 বস্তা রইছে, 10 বস্তা রইছে, ফুরি যাইতো নি? ফুরি যাইতো নি? তা কউক, দিবা বিয়ানি বেলা। কিছু খুয়াই নরম করো, না ফুরি যাইতো? তে কউক্কা চাই 10 বস্তা কে কে দিবা? 10 বস্তা। আলমাস, মাশাআল্লাহ। অউ যে বাচ্চা কাচাত লইয়া বইছইন হযরত আলমাস সাব, এক বস্তা, আলহামদুলিল্লাহ। রাসেল আহমদ চতুল দুর্গাপুর, এক বস্তা, আলহামদুলিল্লাহ। আর রইছে আট বস্তা, আর রইছে আট বস্তা। আল্লাহ, ও আল্লাহ, বেহেশতর আট দরজা, আমরারও আট বস্তা চাউল রইছে বা আল্লাহ। ও আল্লাহ, সব ফুরতে, সব ফুরতে আট বস্তা, এর মানা নায় আট বস্তা দিলাইলে আর কিয়ামতর আগে আর লাগতো নায়। ই মানা নায়। সব ফুরতে, ও সাতকড়ি হবিব আহমদ ভাই, এক বস্তা, আর রইছে সাত, তাইনও সাতকড়ি, আর রইছে ও সাত বস্তা। মাশাআল্লাহ, ও ভাই, এক বস্তা, বড় ভাই, আলহামদুলিল্লাহ, ছয় বস্তা রইছে। আল্লাহ পূরণ করিয়া দেও, আমিন। মহেশপুর নূর আহমদ ভাই, এক বস্তা। ও বেটা নি নূর আহমদ, হ্যাঁ, কিতা নাম? ফুয়া বেমার, ও বেটার ফুয়া বেমার এক বস্তা, মহেশপুর নূর আহমদ ভাই এক বস্তা, ও বড় ভাই এক বস্তা, সাইদুর রহমান ভাই, আল্লাহ সদকা কবুল ফরমাও। চাইর বস্তা রইছে, কে কে দিতায় পারবায়? চাইরটা বস্তা রইছে, উজুর ফরজ কয়টা? চাইরটা। উজুর ফরজ কয়টা? চাইরটা। আল্লাহ সদকা কবুল ফরমাও। আল্লাহ হায়াতো বরকত। কে কে দিবায় ভাই? চাইর বস্তা চাউল, চাইর বস্তা চাউল, আল্লাহ কবুল ফরমাও। কউক্কা চাই কে কে, চাইর বস্তা মাত্র বাকি রইছে, একেবারে বাকি নাই, সব ফুরতে বাকি রইছে, আরও তো রইছে বউত চাউলর দরকার। চাইর বস্তা চাউল কে কে দিবায় ভাই? চাইর বস্তা চাউল, এক বস্তা, এক বস্তা, চাইর মর্দে মুজাহিদ। ও খাড়া যে ভাই, হলাঙ্গাজ করতে এক বস্তা চাউল দেওরে চান্দ অকল। উবাইলে যে আল্লায় যে পিন্ডালর ফায়া লাখান খাড়া রাখছইন, ইতা আল্লার নিয়ামত, আলহামদুলিল্লাহ। ও আনোয়ার ভাই এক বস্তা, আমরার হজরত মেসাবর ড্রাইভার সাব, হজরত, বেটার অত বড় ভাগ্য, মেসাব যতখানো, হে বেটাও অতখানো। আলহামদুলিল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আনোয়ার নাম ওলা আনোয়ার, আনোয়ার হজরত লক্ষ্মীপুরর মেসাবর ড্রাইভার সাব। ও, দুই ভাইয়ে, মাশাআল্লাহ। ওলা আল্লাহ দুইজনরে এখানো করি দেও বা আল্লাহ। দুইজনে দুই বস্তা দিলাইতা। ও দুই বস্তা। তৌহিদ, শিবনগর টুকর গাম না? এক বস্তা। আর রইছে মনে হয় এক বস্তা বাকি রইছে। ও ভাইয়ে, এক বস্তা। বাহারুদ্দিন, লখাইর গাম, ক বস্তা? এক বস্তা। আলহামদুলিল্লাহ। গোবিন্দপুরর মেসাবর সাহেবজাদা এক বস্তা। আলহামদুলিল্লাহ। এই ফির বেটা দরবেশ, এই দরবেশ আরো দুই বস্তা। দুই বস্তা নি? পারবায় নি? পারবায় নি? হুরুতার মা আছইন নি? হুরুতার মা আছইন নি? মাশাআল্লাহ, মাশাআল্লাহ। বেটাও দুইজনে দুই বস্তা, দরবেশ বেটা। আলহামদুলিল্লাহ। আল্লাহ সদকা কবুল ফরমাও। খালি চাউল খাইতা নি না, লগে আর কুন্তা লাগবো? এক বস্তা ডাইল কে দিবায় দেখি চাই। এক বস্তা ডাইল, এক বস্তা পিয়াজ, এক বস্তা আলু, এক বস্তা ডাইল, এক বস্তা পিয়াজ, এক বস্তা আলু, কে কে দিবায়? প্রস্তাব থইয়া গেলাম রে চান্দ অকল মেহমান, গতিকে ই তেলেং তেলেং করা, নাচানাচি করা মুনাসিব অর না। এক বস্তা ডাইল, এক বস্তা আলু, এক বস্তা পিয়াজ, এক বস্তা আনা লবনে খাইতা নি, এক বস্তা আনা তেলে খাইতা নি, 10 লিটার তেল ইগনান থইয়া গেলাম, 10 লিটার তেল, এক বস্তা ডাইল, আর দুই বস্তা আলু, আর এক বস্তা পিয়াজ, আর 10 লিটার তেল, এক বান্ডিল লবণ। আনা লবনে খাইতা নি না লবণ লাগাইতা নি না লগে আলু ডাইল অইতো? আলু ডাইলে পানির দরকার নাই, মাশাআল্লাহ, গাং ভরা পানি আছে। আলহামদুলিল্লাহ। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন। ওয়াল আকিবাতু লিল মুত্তাকিন। والصلاة والسلام على رسوله سيد المرسلين وعلى آله وأصحابه أجمعين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار برحمتك يا عزيز يا غفار يا رب العالمين. ربنا تقبل منا إنك أنت السميع العليم. اللهم اجعل هذه الجامعة مركزا عظيما للدين. اللهم كثر أعوانها وأنصارها وطلبتها. اللهم جمع حماتها. اللهم أكثر عدد المنفقين عليها. اللهم اجعل أفئدة الناس من البررة وغير البررة مائلة وجاذبة إلى نصرة هذه المدرسة. اللهم اجعلنا واجعل طلبة هذه المدرسة وأساتذتها علماء فضلاء صالحين محدثين مفسرين يا أرحم الراحمين. اللهم اجعلنا واجعلهم من كبار خدام الدين. اللهم اجعلنا واجعلهم من العلماء الربانيين الراشدين المهديين. رب ارحمهما كما ربياني صغيرا. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. ربنا لا تجعلنا فتنة للقوم الظالمين، ونجنا برحمتك من القوم الكافرين. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء، يا ذا المن والعطاء ويا سميع الدعاء. صلى الله على سيدنا محمد وآله وأصحابه وسلم. آمين برحمتك يا. আসসালামু আলাইকুম। তকলিফ দিলাইছি আপনারে। জি না, হুজুর।